నేను డాక్టర్ వెంకటేశ్వరరావు, వెంకట పద్మ హాస్పిటల్, విజయనగరం. అందరికీ శుభోదయం. ఈరోజు న్యూబార్న్ బేబీస్లో వచ్చిన ఎక్కుళ్ళకి అండ్ హికప్స్ అలాగే తుమ్ముల గురించి మాట్లాడుకుందాం. ముందుగా బేబీస్కి వచ్చే స్నీజెస్ ఏదైతే తుమ్ములు ఉన్నాయో, మోస్ట్ ఆఫ్ ది తుమ్ములు ఏంటంటే వితౌట్ కోల్డ్ లేకుండా కూడానే రావచ్చు. కొంతమంది కోల్డ్ మూలంగా కూడా బేబీస్కి స్నీజెస్ రావచ్చు. ఎప్పుడైనా సరే అట్మాస్ఫియర్లో ఇరిటెంట్స్ ఉన్నాయి, బేబీ అది ఎప్పుడైతే ఎయిర్ ఇన్హేల్ చేస్తారో అది నేషనల్ పాసేజెస్ని ఇరిటేట్ చేసి తుమ్ములు రావచ్చు. మోస్ట్ ఆఫ్ ది తుమ్ములు ఏంటంటే స్నీజెస్ బై న్యాచురల్ మీన్స్ ఆఫ్ మెకానిజం తోటే రికవర్ అయిపోతారు. ఎందుకోసం అంటే అది బాడీ యొక్క డిఫెన్స్ మెకానిజం. ఏ ఇరిటెంట్స్ ఎస్పెషల్లీ వాతావరణంలో ఉన్న మోల్డ్స్ కానీ, డస్ట్ మైట్ కానీ, ఈవెన్ డస్ట్ కానీ ఏదైనా ఉన్నదనుకోండి, అది పీల్చడం మూలంగా ఎయిర్ పాసెస్లో బ్లాక్ అవడం మూలంగా స్నీజెస్ స్టార్ట్ అవుతుంది. అంతే బేబీ తుమ్మడం మూలంగా ఆ చైన్ ఇరిటెంట్స్ కూడా బయటకు పోతాయి. వింటర్లో ఎప్పుడైతే మనము హీటర్ పెట్టుకున్నాం అనుకోండి, ఎయిర్ అంతా డ్రై అయిపోతుంది. సో డ్రై ఎయిర్ పీల్చడం మూలంగా కూడా బేబీస్కి తుమ్ములు రావడానికి అవకాశం ఉంటుంది. పెర్సిస్టెంట్ స్నీజింగ్ ఉందనండి, అలా కంటిన్యూస్గా బేబీ తుమ్ముతున్నారు అనుకోండి, అది మోస్ట్ ఏంటంటే నేషనల్ పాసెస్ ఆల్రెడీ బ్లాక్ అయ్యని అర్థం అనమాట. అలాంటప్పుడు సెలైన్ నేషనల్ డ్రాప్స్ ద్వారా కానీ లేకపోతే బల్బ్ సిరింజ్తో కూడా నేషనల్ పాసెస్ మనం క్లియర్ చేసుకుంటే ఆ తుమ్ములు సమస్య మనకి తీరిపోతుంది. ఎప్పుడైనా ముక్కు ద్వారా సెక్రీషన్స్ ఏమైనా మనకి క్లియర్ వస్తున్నాయి అనుకోండి, అది జనరల్గా కామన్ కోల్డ్ మూలంగా రావడానికి అవకాశం ఉంటుంది. అలాంటప్పుడు మీరు లోకల్ పీడియాట్రిషియన్ చూపించుకొని దానికి ట్రీట్మెంట్ మనం తీసుకోవాలి. రెండోది హికప్స్. అది హికప్స్ కూడా చాలా వరకు అది కూడా న్యాచురల్ నార్మల్ ఫినామినానే. మోస్ట్ ఆఫ్ ది టైమ్స్ అది న్యాచురల్ కోర్స్లోనే తగ్గిపోతుంది. ఎప్పుడైనా హికప్స్ ఫ్రీక్వెంట్గా కంటిన్యూగా వస్తే అలాంటప్పుడు ఏం చేస్తారంటే బ్రెస్ట్ ఫీడ్ బేబీ అయితే 1 to 2 minutes బ్రెస్ట్ ఫీడింగ్ ఇస్తే తగ్గిపోతాయి. లేకపోతే ఒకవేళ నాన్ బ్రెస్ట్ ఫీడింగ్ బేబీ అయితే కొంచెం వాటర్ మరిగించి చల్లార్చిన నీళ్ళు 2 to 3 spoons తాగిపిస్తే కూడా హికప్స్ తగ్గడానికి అవకాశం ఉంటుంది. అకేషనల్గా హికప్స్ కారణం ఏంటంటే బేబీ స్ట్రెస్ గురైనా సరే హికప్స్ రావడానికి అవకాశం ఉంటుంది. అలాంటప్పుడు బేబీని మన కామ్ పొజిషన్లో మనకు బేబీని పడుకోబెట్టగలిగితే చాలా వరకు హికప్స్ రికవర్ అయిపోతారు. అసలు రావడానికి ముఖ్య కారణం ఏంటి? ఎప్పుడైనా సరే బేబీ అబ్నార్మల్ పోస్చర్లో కానీ మిల్క్ తీసుకున్నా, ఒకవేళ బాటిల్ ఫీడ్ బేబీ అయితే బాటిల్ ఫీడ్స్లో దాని ద్వారా ఎయిర్ బేబీ స్వాలో చేయడం మూలంగా అది లోపలికి ట్రాప్ అయ్యి కడుపులో అది డయాఫ్రామ్ని పుష్ చేస్తుంది అనమాట. ఎప్పుడైతే పుష్ చేస్తుంది మనకు అది ఎక్కువలాగా మనకు తెలుస్తుంది. అలాంటప్పుడు మనం బర్పింగ్ అని ఉంటుంది, అంటే బేబీని తొడ మీద కానీ లేదా భుజం మీద వేసుకొని ఇలా జో కొడితే తేలుస్తారు. జనరల్గా ఒక తేనుపుతోటే మనం వెయిట్ చేస్తారు, అది వెంటనే ఎయిర్ అంతా బయటకు వచ్చేయాలని. కానీ 2 తేనుపుల వరకు వెయిట్ చేయాలి. ఎప్పుడైతే 2 తేనుపులు తేనిసిన తర్వాత బేబీని కుడిపక్క పడుకోబెట్టి చాలా వరకు పడుకోబెడితే ఆటోమేటిక్గా ఈ హికప్స్ కూడా తగ్గిపోతుంది. పెర్సిస్టెంట్ హికప్స్ ఉండి ఈ బర్పింగ్ కూడా చేసిన తర్వాత కూడా తగ్గకపోతే ఇమీడియట్గా మీరు పీడియాట్రిషియన్ని కన్సల్ట్ చేయాలి. థ్యాంక్ యూ వెరీ మచ్.